ป๊าดโธ่ อาอายสุดปัง นั่งไลฟ์สดผู้เดียว คนเบิ่งเป็นพัน พร้อมกับเปิดใจว่าไผเป็นไอดอล คลิปนี้มีคำตอบ ไปฟังพร้อมกันเลย กราบทักทายสบายดีอีกครั้งหนึ่งก็แล้วกัน มาพบมาพ้อกับเจเบาลาวอีกคลิปหนึ่ง ก่อนที่พวกเราจะพักผ่อนหย่อนใจไปรับประทานอาหารเที่ยงเนาะ พบพ้อกันคลิปนี้ เป็นทั้งฟากฝั่งของน้องอาอาย สกุณพร เป็นเด็กน้อยผู้หนึ่งที่มีความสามารถทางด้านการร้องการรำ เป็นผู้หนึ่งที่สามารถหาเงินมาจุนเจือครอบครัว แล้วมื้อนี้เพิ่นก็อยากพัฒนาโตเพิ่นเอง แต่ที่ผ่านมานี่เพิ่นก็เคยไลฟ์สดมาแล้วหลายครั้ง แต่ครั้งนี้จะมีความแตกต่างแหน่จักหน่อยหนึ่งท่านผู้ชมเอ้ย เพิ่นไลฟ์สดคนเดียว แล้วสิ่งที่น่าประทับใจที่สุด สามารถเฮ็ดให้พ่อๆ แม่ๆ มาหยุดเข้าไปเบิ่งน้องอาอายได้จั่งใด ตั้งเป็นพันหนึ่ง เจเบาลาวไลฟ์สดแต่ละครั้ง คนเบิ่งบ่ฮอด 50 คน แต่น้องอาอาย โอ้โหย ข้อยละงึด ข้อยละง้อ แต่ว่าเอาละ การไลฟ์สดของน้องอาอายก็มีความเขินอายแหน่จักหน่อยหนึ่ง เว้าเสียงค่อนข้างว่าเบา แล้วเบิ่งสีหน้าท่าทางก็รู้สึกว่าเพิ่นอายๆ แต่ความอายนี่แหละ อย่าสู่ย้าน อย่าสู่กลัวมัน เฮ็ดไปจักสองสามครั้ง แล้วมื้อหนึ่งน้องก็จะลื่นสนาม แต่สิ่งที่สำคัญที่สุด น้องได้มาเปิดเผยความรู้สึกความลับที่อาจจะบ่เคยได้ยินแต่ไสมาก่อน หนึ่ง คือเพิ่นบอกว่าไอดอลของเพิ่นแม่นไผ มีเอฟซีแฟนคลับมาถามว่า หนูมีไอดอลคือไผน้อ น้องก็เลยมาตอบ อยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ ขออนุญาตเจ้าของคลิปก็คือน้องอาอาย ไลฟ์สดเกือบ 1 ชั่วโมง แต่ว่าเจเบาลาวขอตัด แล้วก็หยิบยกเอาจุดสำคัญมาให้ทุกคนฟังก็แล้วกันเนาะ จัก 2-3 นาที แล้วจึงมาพ้อกันในช่วงต่อไป ไปฟังกันเลย สวัสดีแม่ๆ ค่ะ สวัสดีแม่ๆ ทั้ง 1,000 ท่านนะคะ คิดฮอดลูกสาวแล้วอีหลีเด้ คิดฮอดอีพ่อคือกันจ้ะพ่อออด เดือนหน้าใส่ยางสีอะไรเนาะ คนสวย ว่าสิใส่สีชมพูไหมคะ ใส่แบบหวานๆ ว่าซั่นก็สิเอาสีน้ำเงิน เพราะว่าอีหล่าเป็นคนมักสีฟ้า สีน้ำเงิน สีเขียว ประมาณนี้ค่ะ ก็มักสีม่วง แต่ว่าสีชมพูบ่มักค่ะ สีชมพูก็มักอยู่ค่ะ มักอยู่ มักเบิดนั่นแหละค่ะ สีที่ชอบที่สุดก็คือสีฟ้า คนขอนแก่นสวัสดีน้องอาอายให้ดังๆ ปังๆ นะ ขอบคุณค่ะ ไม่เห็นปู่นานแล้ว ปู่เลี้ยงหลานอยู่ที่ขอนแก่นค่ะ ปู่สบายดีค่ะ หน้าใสมากเลย พาไปทำหน่อยเธอจ่าย โอ้ยแม่ ตังค์หนูก็ไม่มี เอาไปฝากหมดแล้ว แนวหวานๆ สวัสดีหม่ามี้ด้วยนะคะ หม่ามี้ตู่ หน้าสดมาก ใช่ค่ะ มันบ่มีฟิลเตอร์ไหมคะ หนูเฮ็ดบ่เป็น หนูก็เลยใส่หน้าสดไปโลด ค้างไหมคะ ทำไมเขาบอกว่าค้าง วันนี้มีคนชมลูกสาวกับพ่อว่าสวยขึ้น กำลังจะเป็นสาวแล้ว ค่ะพ่อ หนูเป็นสาว พ่อ แล้วพ่อเป็นอะไร พ่อก็เริ่มจะชรา แต่พ่อก็หล่อที่สุดในใจลูกเลยค่ะ คิดถึงนะคะพ่อออส น่ารักนะน้องอาอาย ขอบคุณค่ะ ใช้ยางสีสว่างสว่างนะลูก จะทำให้หน้าใส หนูรู้สึกว่าเวลาหนูใช้ยางสีสว่างสว่างแล้ว สีฟันหนูอะมันจะเป็นแบบสีเหลืองๆ เพราะว่ามันใช้สีสว่างมันก็จะเป็นแบบสีเหลืองๆ หนูก็เลยต้องการจะแบบ ไม่รู้ว่าจะใส่สีอะไรดี เดี๋ยวไปเลือกก่อน หน้าสดนี่แหละ น่ารัก ขอบคุณค่ะ ติดตามอายตั้งแต่อายุ 4 ขวบ หนูเข้าวงการตอนอายุ 11 ขวบนะคะ 10 ขวบหนูยังไม่ได้เข้าเลย เป็นจั่งใดทุกคน ฮู้ละบ่ว่าไอดอลของน้องอ๊ะอายคือไผ ดังที่เฮาฮู้จักกันดีแล้วว่ามีคนคนหนึ่งที่น้องอ๊ะอายเอ่ยถึงตลอด นั่นก็คืออุ๋งอิ๋งเพชรบ้านแพง เขาเคยไปสมัครอยู่ที่วงสาวน้อยเพชรบ้านแพง อยากเดินตามหลังอุ๋งอิ๋ง แต่ตอนนั้นอายุอานามเพิ่นบ่อยู่ในกฎบ่อยู่ในเกณฑ์ตามที่วงสาวน้อยเพชรบ้านแพงต้องการ ก็เลยบ่ได้อยู่นำสาวน้อย แต่โชคดีโชคเข้าข้าง บุญบารมีถึงกัน จึงได้มาอยู่กับบอสนก พงศกร แต่ว่าเอาละ บ่ได้อยู่ในวงเดียวกัน แต่ก็ยังฮักยังหอม ยังนับถืออุ๋งอิ๋งเพชรบ้านแพงเป็นไอดอลของตนเองมาตลอด แล้วยังมีอีกสองคนที่ข้อยบ่เคยได้ยินน้องเว้าอยู่ไสมาก่อน หาก็เป็นครั้งแรกที่ได้ยินเว้า นอกจากอุ๋งอิ๋งแล้ว ก็ยังมีพ่อนก พงศกร แล้วก็ยังมีอีกผู้หนึ่งชื่อหยัง ชื่อเอื้อยแพรว แพรวหยังเกาะท่านผู้ชม แพรวพราว หรือว่าแพรวธิดากันแท้ น่าจะเป็นแพรวพราวบ่ ถ้าฟังผิดต้องขออภัยเนาะ น้องมีทั้งหมดคือสามคนด้วยกันที่เป็นไอดอลของเพิ่น จึงเฮ็ดให้น้องอดทนสู้ ฝ่าฟันทุกวิกฤตการณ์ ฝ่าฟันดราม่า เพื่อเพียงแต่จะหาเงินมาเลี้ยงชีพประทังชีวิตไปวันๆ น้องบ่คิดบ่ฝันว่าน้องจะได้มีความโด่งดังและประสบผลสำเร็จมาถึงขนาดนี้ อันนี้คือบุญวาสนาของน้องเนาะท่านผู้ชม บ่คิดบ่ฝันว่าน้องอ๊ะอายจะไลฟ์สด และพ่อๆ แม่ๆ ให้ความสนใจ เข้ามาทักทายสบายดีน้อง จนฮอดว่า 1,000 กว่าคน ต่างกะส่ง เขาเอิ้นว่าส่งข้อความ ส่งคอมเมนต์มารัวๆ น้องอ่านทันแน่ อ่านบ่ทันแน่เนาะ บางคนก็ถาม น้องก็ตอบคำถามไป คำถามใดบ่ทันตอบก็เลื่อนผ่านไป โอ้ ข้อยเห็นแบบนี้แล้วข้อยดีอกดีใจ อยากให้น้องอ๊ะอายเปิดเป็นช่อง YouTube ของตนเองเลย แต่ละมื้อ มื้อใดว่างคือไลฟ์สดอยู่ทางช่อง YouTube คันไลฟ์สดครั้งหนึ่งคนมาเบิ่งเป็นพันนี่ โอ้ ก็บ่ธรรมดาเด้ ก็สิพอมีเงินซื้อข้าวหนอกขนมอยู่ได้ ฮอดท้ายเดือนมาเนาะ ท่านผู้ชมเอ่ย อันนี้คือการเคลื่อนไหวล่าสุดของลูกสาวที่น่าฮักของพ่อๆ แม่ๆ FC แฟนคลับ ที่มีชื่อว่าน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร จากฟากฝั่งของเสียงวิหคนั่นเองเนาะ ก็ถือว่าโอเค ไลฟ์สดคนเดียว เฮ็ดได้ส่ำนี้เนาะ แต่ว่าก็ต่อไปก็ให้เพิ่มเสียงขึ้นตื่มเนาะ แล้วก็เฮ็ดสีหน้าท่าทางแบบยิ้มแย้มแจ่มใส เพราะตอนนี้ก็เข้าใจอายุยังน้อย อายแน่เนาะ อายก็บ่เป็นหยัง คนเฮามันปรับเปลี่ยนนะ มันฝึกกันได้ ก็คิดว่าอนาคตข้างหน้า ไลฟ์สองสามไลฟ์ข้างหน้านี่น้องก็น่าจะเฮ็ดได้ดีกว่านี้ ถือว่าชมเชย เก่งหลาย คลิปนี้ขอฝากฝังส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สบายดี